นี่คือถ้ำปิดถ้ำเปิดพี่น้องนี่ ถ้ำปิดถ้ำเปิด อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย เดี๋ยวหม่องนี้ที่เป็นขี้สูดได้อผู้ เป็นขี้สูดในหน้าถ้ำนี่ เป็นขี้สูดได้นี่ ขี้สูดหน้าถ้ำได้นี่ เป็นนี่ได้ทางเข้าถ้ำ นี่คือหน้าถ้ำ หน้าถ้ำพี่น้องนี่ ใต้ลงไปนี่คือทางเข้าถ้ำได้นี่ นี่คือบริเวณนี่คือเป็นทางเข้าถ้ำได้ พี่ฮูบอกได้ นี่ย่างเข้าเรื่อยๆ พี่ฮูว่านี่ แต่ว่านานหลายปีแล้วเพิ่นปิดถ้ำได้นี่ ลงไปนี่เสียงแสงระยิบระยับเพิ่นเว้านี่ ว่าภายในถ้ำนี่ทรัพย์สินหลายได้ ฮูเพิ่นเข้าไปเบิ่งเพิ่นว่า แต่บ่ได้เอาหยังได้ แต่เข้าไปได้เห็นงูหลายเพิ่นว่านี่ นี่คือถ้ำปิดถ้ำเปิด ถ้ำพญานาคถ้ำสองแหละนี่ นี่ ผู้ข้าพันคำมาชม พามาชมถ้ำบริเวณบ้านอ่าง ตำบลนาตาล หรือว่าถ้ำปิดถ้ำเปิดเหรอนี่ นี่คือทางเข้าถ้ำได้นี่ นี่ เบิ่งแล้วก็สิแม่นความไอ้ฮูเว้าอยู่ได้ นี่ ไอ้ฮูคนบ้านอ่างได้ เพิ่นเว้าให้ฟัง ว่าหม่องนี้คือทางเข้าถ้ำนี่ ย่างเข้าไปแล้วสิไปไกลแท้ เพิ่นว่าไอ้ฮูว่านี่ทาง แต่ว่าเจ้าที่เจ้าทางเพิ่นเอาดินปิดไว้ นี่ นี่คือเป็นสถานที่ศักดิ์สิทธิ์ของอ่างเก็บน้ำห้วยหินตาดล่ะนี่ ผู้ข้าปานคำมาชมมื้อนี้ พามาชมถ้ำโดยตรงได้มื้อนี้ นี่คือทางเข้าถ้ำแล้วนี่ นี่ เอาดินปิด ดินปิดไว้ ว่าง่ายๆ แต่ว่าไอ้ฮูเพิ่นเคยเข้าไป เพิ่นว่าเข้าไปนี่ เริ่มยาบนี่จักมีแต่หยัง มีแต่ก่อน ว่าง่ายทรัพย์สินในถ้ำนี่หลาย ไอ้ฮูว่าได้เข้าไป แต่บ่กล้าเอาได้เข้าไป งูก็หลายเพิ่นว่านี่ ถ้ำพญานาคสองแหละนี่ ถ้ำปิดถ้ำเปิดอยู่บริเวณอ่างเก็บน้ำห้วยหินตาด หรือว่าถ้ำเขาเล่มประจังนี่แหละ เพิ่นว่าได้นี่ นี่ แต่นี่คือทางเข้าถ้ำในบริเวณนี้ นี่คือทางเข้าถ้ำ ถ้ำปิดถ้ำเปิด ถ้ำพญานาคสองแหละนี่ ผู้ข้าปาทองคำผสม พามาชมถ้ำได้นี่ อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดอันนี้นี่ นี่คืออยู่หน้าถ้ำพี่น้องได้ ผู้ข้าถ่ายอยู่หน้าถ้ำได้ นี่ นี่คือถ้ำปิดถ้ำเปิด ถ้ำพญานาคสอง อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาดนี่ ตำนานถ้ำปิดถ้ำเปิด ถ้ำพญานาค อยู่บริเวณอ่างเก็บน้ำห้วยหินตาดอันนี้ ผู้ข้าปาทองคำผสม พามาชมถ้ำปิดถ้ำเปิด ถ้ำพญานาคสอง อยู่บริเวณอ่างเก็บน้ำห้วยหินตาด บ้านอ่าง ตำบลนาตาด นี่ก็คือทางเข้าถ้ำ